রুমানা আফরিন সিলেটে নতুন পরিচয়। আফরিন cup badminton tournament 2023 আজকে চলছে সিলেটের দক্ষিণ সুরমায়, যেখানে ফিজার সম্মুখ প্রান্তে স্পোর্টস গার্ডেন রয়েছে, সেখানেই চলছে আজকে ব্যাডমিন্টন টুর্নামেন্ট। যিনি নিজেই স্পন্সর করেছেন, কো স্পন্সর হিসেবে এড রব রয়েছে, ফুড স্পন্সর হিসেবেও ওনার আফরিনস কিচেন রয়েছে। তো আজকে ওনার কাছ থেকে জানবো যে হঠাৎ করে আসলে উনি একজন social activist, social actor, যিনি কিন্তু অভিনয় করছেন। ওনার অভিনয় আপনারা দেখছেন, ওনার অভিনয় আপনারা জানেন। উনাকে চেনেন না সিলেটের মাটিতে খুব কম মানুষ আছেন। আমি জানতে চাই যে হঠাৎ করে এমন চিন্তা ভাবনা কেন উনার মনে, আর কি চিন্তা চেতনা রয়েছে উনার মনে। আমরা সিলেটের দক্ষিণ সুরমা স্পোর্টস গার্ডেনে রয়েছি, সেখান থেকে আপনাদের সরাসরি আমরা লাইভ কভার করছি। আপনি কি জানতে চান, কি বুঝাতে চান, কি জানাতে চান, কমেন্টে জানিয়ে দিতে পারেন। হঠাৎ এই চিন্তা চেতনা কেন? আর আজকে আমরা জানি যে আটটি টিমে 16 জন প্লেয়ার খেলছে। আর চ্যাম্পিয়ন যিনি হবেন, চ্যাম্পিয়ন পুরস্কার পাবেন, যিনি রানার্স আপ হবেন, উনিও পুরস্কার পাবেন। আর এই পুরস্কারগুলো কিন্তু আপনি দিচ্ছেন। এই বুদ্ধি কেন উদয় হলো হঠাৎ, আমাদের জানাবেন। আসসালামু আলাইকুম। Thank you Noman ভাই। খুব সুন্দর করি আসলে আপনে উপস্থাপনা করেন, খুবই ভালা লাগে আমার। Thank you prime Sylhet. তো আপনে কইছইন যে আমার ই বুদ্ধিটা মানে হঠাৎ করি কিলা উদয় হইল। জি, জি, কউক্কা, কউক্কা। জি। তো আসলে হঠাৎ করি যে কিচ্ছু বুদ্ধি উদয় হইছে, ইলা কিচ্ছু নায়। আপনে জানেন যে আমি দীর্ঘদিন যাবত কিন্তু ফুটবলর লগে আছি। তো এখন আমি ভাবলাম যে যেহেতু উইন্টার সিজন, বিজয়ের মাস, আমি একটা ব্যাডমিন্টন টুর্নামেন্ট ছাড়ি না কেনে, যেহেতু শীতর দিন সবেও কিন্তু ব্যাডমিন্টন খেলতে খুবই পছন্দ করে। মানে শীতের সময় ব্যাডমিন্টন সবাই পছন্দ করে? জি, আমার মনে হয়। দেখছো, সবাই দিও দেখইন যেন শীতর দিন কিন্তু ব্যাডমিন্টন খেলা হয়, আর বিজয়ের মাস। আমি চিন্তা করলাম ডিসেম্বর মাসটারে আমরা একটু ডিফারেন্ট ওয়েতে সেলিব্রেট করি, এর লাগি আর কি হঠাৎ করি চিন্তা করলাম যে একটা ব্যাডমিন্টন টুর্নামেন্ট ছাড়ি। তো আপনারা দেখরা এটা আফরিন cup badminton tournament 2023। তো ইনশাল্লাহ যদি এটা সাকসেস হয়, তাইলে ভবিষ্যতে আরো টুর্নামেন্ট আমরা মানে আজকের এটা যদি সাকসেস, সুষ্ঠুভাবে সাকসেস হয়, তাহলে ভবিষ্যতে কিতা চিন্তা? আরো আমরা বড় পরিসরে আবারও আফরিন কাপ করব। সব সময় দেখইন আমার big big plan সিলেটবাসী লইয়া, সিলেটরে লইয়া, আজকে আবার শুনতাম চাই। আমার আসলে big big plan আছে সিলেটবাসীরে লইয়া। Big big plan আছে। জি। নেক্সট কিতা হইতে পারে? নেক্সট আরো বড় কিছু ব্লাস্ট হইব ইনশাআল্লাহ। হবে। আর মাঝে মাঝে কিতা কিতা খাওয়া, কিতা জানি আপনে খাইতা চাইন? ও আচ্ছা, আমরা যেহেতু ভাই আজকে একটা সিরিয়াস প্ল্যাটফর্ম, তো বেশি আর ঢং কররাম না, কারণ এখানে বাক্কা প্লেয়ার ভাই অকল, এখন কিন্তু ফাইনাল খেলা হই যিব। কয়টা টিম? আমার মনে হয় 12টা। মানে প্রতি টিমে কয়জন প্লেয়ার? চাইরজন। যে চ্যাম্পিয়ন হইবা, তানরে কিতা দিবা? ট্রফি দিব। আপনার পক্ষ তো নি না অন্য কেউ? অবশ্যই আমার পক্ষ থাকি, কেন যে তিনটা প্রতিষ্ঠান দেখরা তিনটাই আমার। আমি এককভাবে ই পুরা ম্যাচটা কিন্তু আয়োজন করছি। এন্ট্রি ফি কিলা নিরা? জি? Entry fee? কোনো ধরনের এন্ট্রি ফি ছাড়া। ই অত সুবিধা দিলা? আমি নিজর টেকা দিয়া কররাম, কেন একটা টেকাও কিন্তু অন্য কেউর না, এটা সম্পূর্ণ নিজর খরচে। সম্পূর্ণ নিজর? জি অয়। কোনো প্লেয়ারের কাছ থাকি আপনারা জিকাইতা পারবা চাইলে, কোনো প্লেয়ারের কাছ থাকি আমরা 1 টেকাও নিছি না। আজকে গেস্ট কেউরে রাখছইন নি আপনে? জি না, গেস্টও কেউরে রাখছি না। কেউ গেস্ট নাই, আপনিও সব? আমিও সব, যেহেতু আমি মানে একটা খেলার মাঠও যেমন প্রধান পরিচালক থাকেন সর্বসেবা, আজকের এই মাঠে আপনিই সর্বসেবা। আর মনে করো কারণ যেহেতু আপনারা আমারে কইন আমি কুইন অফ সিলেট, তো আমি কুইন অফ সিলেটর কাম আমার প্রাইম সিলেট, আমার সিলেটি চ্যানেল, দুনো চ্যানেল থেকে লাইভ চলছে। আপনি কিন্তু মিডিয়া পার্টনার হিসেবে আমার প্রাইম সিলেট সিলেটি চ্যানেলকে রেখেছেন, তাই আজকে আপনার কাছে ছুটে আসা। আমাদের দর্শকদের আপনি কি বলবেন খেলা নিয়ে, উপভোগ নিয়ে, আনন্দ নিয়ে? আপনারা এখন দেখরা আফরিন cup badminton tournament 2023। আর আমরার ই লাইভটা বর্তমানে হোস্ট করা আমার নোমান ভাইয়ে, খুবই ভালা একজন বক্তা নোমান ভাই, খুব সুন্দর করিয়া কোয়েশ্চেন করেন। Thank you so much. আর আমি বেশি কিছু মাততাম না, যেহেতু ফাইনাল হইব, আমি চাইমু আপনে একটু ফাইনাল সবরে দেখাই। কিছু মানুষে আপনারে কিন্তু অন্যভাবে উপস্থাপন করিলছে, যেমন প্রবাসীরা আপনারে অনেক মন্তব্য করে। প্রবাসীদের উদ্দেশ্যে আজকে কিন্তু আশা করমু ভালা কিছু। আমরার বড় ভাইয়াইন, তারা ঘাম ঝরানো অর্থে দেশ চলে, আর অনেকে এডিট করিয়া আমি অলওয়েজ ভালা আমি একটু জানতাম চাইরা, অনেকে এডিট করিয়া কিন্তু আপনারে এমন ভাবে প্রকাশ করছইন যে প্রবাসীরা আপনারে দেখলে কাঁচা কাঁচা খাইলিব। প্রবাসী উদ্দেশ্যে আপনে আজকে কিতা কইবা? বইন হিসাবে অনুরোধ করমু, সুন্দর কিছু এগুলো লইয়া অনেক মাতছি এবং আমি যদি কিছু কইয়া থাকি, এটার লাগি সরিও কইছি। সো এগুলো আসলে আমি মনে করি কোনো জিনিসে বেশি টানা ভালা নায়, বেশি টানলে ছিড়ি যায়। So ছিড়ি যায়। আমরা বেশি টানাটানি করতে তবে না বাড়লে কমে না নু আফা। জি, এখন আমরা যেটা করতে অইবো যে সিলেটর লাগি বালা কিচ্ছু করতে অইবো। আচ্ছা, আচ্ছা। সিলেটর লাগি বালা কিচ্ছু করতা চাইরা। অবশ্যই। আমরা আশা করমু সিলেটবাসী আরো কিছু দেখতে চায়। আর আপনে যখন big big plan, আমরা big big plan এক এক করে দেখতে চাই। আজকে ব্যতিক্রম উদ্যোগ দেখেছি, ভবিষ্যৎ দেখতে চাই। আর আজকে ফাইনাল যেন সুষ্ঠুভাবে সম্পন্ন করতা পারইন, চ্যাম্পিয়ন ট্রফি দিবা, মেডেল দিবা, যারা উপস্থিত অইছইন সবে যেন আনন্দ উপভোগ করতে পারে। আর একজন social actor, social activist হিসেবে যেন সিলেটের মাটিতে আপনি টিকে থাকতে পারেন। আর আপনার পেজ, আপনার ইউটিউব চ্যানেল সম্পর্কে আমরা একটু জানাইবা, সবে যেন আপনারা দেখে। YouTube channel, Facebook page, TikTok অইলো গি আফরিনস লাইফস্টাইল স্টুডিও। আর আমার নাম তো রুমানা আফরিন, ইটা সবে বালা করিও জানইন। আর ইখানো আপনারা দেখরা আজকে আফরিন কাপর আর প্রাইম সিলেট, সিলেটি চ্যানেলর লাগি অনেক অনেক শুভেচ্ছা, ভালোবাসা ভাই আপনারার লাগিও। আর ইখানো আরো জার্নালিস্ট ভাই এবং আরো ভাই অকল আছইন, সবর লাগিও আমার পক্ষ থাকি শুভেচ্ছা। আপনার পক্ষ থেকে সবে কইয়া কাম করতাম অইবো, ঠিক আছে নায় নি? হিংসা বিদ্বেষ করা যাইতো নায়। কিছু খাওয়াইছইন নি তে? ফুড স্পন্সর তো আবার আপনে, আপনার আমরা ক্যামেরার সম্মুখ মানে দেখাইয়ার যে আফরিনস কিচেন। খুব খাওয়াইছি। আর আপনার লাগি আমি কেক লুকাইয়া রাখছি। রাখছইন? জি অয়। দর্শক অকলরে কিতা দিতা? আপনারে এই দিন বাসাত কইছি খাইবার লাগি গিয়া, কিন্তু আপনে আমি বাসাত গেলাম, আমি কেকও খাইলাম, আমার দর্শকে কিতা খাইতো? দর্শকর লাগি ইনশাআল্লাহ, ওলা আস্তে আস্তে আমি সবর লাগিও করার চেষ্টা করমু। আফায় সবতা পারইন, আজকে আপনার কণ্ঠে আমরা যদি একটা লাইন গান শুনতাম পারি নি? হ্যাঁ? আচ্ছা, ধন্যবাদ, শুভকামনা বোন। আপনার এই আফরিন কাপ যেন সুষ্ঠুভাবে সম্পন্ন হয়, তার জন্য সফলতা কামনা করছি। অফুরন্ত ভালোবাসা, যে ভালোবাসা কোনোদিন ফুরায় না, সে ভালোবাসা আমার সিলেটি চ্যানেল, আমার প্রাইম সিলেট থেকে দিয়ে গেলাম। দেখা হবে অন্য কোনো সময়। আপনার খেলা কোন পর্যায়ে চলছে? এখন ফাইনাল অইযিবো। ফাইনাল অইযিবো। আর কোন কোন জায়গা থেকে প্লেয়ার ভাইয়ারা আইছইন? সিলেটর অনেক জায়গা থেকে আইছইন, বিভিন্ন জায়গা থেকে। সিলেটর? বিভিন্ন জায়গা থেকে। বিভিন্ন জায়গা থেকে আইছইন। তারা যোগাযোগ করলা কিলা? আমরা তো কোনো মাইকিংও শুনলাম না, আমরা কিচ্ছু শুনলাম না। ফেসবুকো জানাইছইন এবং ইমেইল করছইন। আপনে ফেসবুকো পোস্ট করছইন, তারা আপনার আফরিনস লাইফস্টাইল স্টুডিওতে ইমেল করছইন, যোগাযোগ করছইন। তাদের খেলা দেখিয়া কিলা লাগে? খুবই ভালা লাগে। দক্ষ খেলোয়াড় কেউ আছইন নি না ওলা আন্তাজি ব্যাট লইয়া আইছইন? খেলোয়াড়ও আছইন, আবার কেউ কেউ তো খেলাইতা করি মানে বারবার কইরা আফা সুযোগ দেউক্কা, সুযোগ দেউক্কা, যতটুকু পারছি আমরা সম্ভব সুযোগ দিছি। সুযোগ দিছইন। জি, যেহেতু এন্ট্রি ফি ছাড়া, সবেও চাইরা যে ফ্রিতে যদি খেলা যায়, অবশ্যই সবেও তো চায়, মানে ফ্রিতে। সিলেটি ভাষায় এটা কত কথা কয়, মাগনা পাইলে জরু হালাল, মানে মাগনা সবে নিতা চাইরা। জি, চাইরা, বাট ইলা আসলে আমরা সবরে তো জানইন ভাই, সুযোগ দিতাম পারতাম না, যতটুকু পারছি দিছি। নেক্সটে বড় আয়োজন আশা করমু, আরো ভালা কিছু। ইনশাআল্লাহ ভাই, ইনশাআল্লাহ। মন্তব্য যেন ঠেকাতে পারে না আপনার গন্তব্য। ধন্যবাদ সবাই। দর্শক যারা আমাদের সাথে আছেন, সাথে থাকুন, কমেন্ট করুন। আমরা একটি বিষয় জানি, মন্তব্য যেন ঠেকাতে পারে না গন্তব্য। এরকম ভাবেই কিন্তু চিন্তা চেতনা নিয়ে আফরিন, রুমানা আফরিন ওরফে বাম্পার আফা, উনি এই সিলেটে আছেন, এই সিলেটে থাকতে চান। ওনাকে কিন্তু আপনারা অনেক নামে বা ওনাকে চিনেন। আমরা যা চিনি একজন সোশ্যাল অ্যাক্টিভিস্ট, যিনি কিন্তু ফেসবুক, ইউটিউবে যার নাম রয়েছে, যাকে অনেকে চিনেন, প্লেয়াররা কিন্তু এখানে আছেন। এই হচ্ছে স্পোর্টস গার্ডেন দক্ষিণ সুরমা, এখান বড়ইকান্দি 10 নং রুট, বড়ইকান্দি, দক্ষিণ সুরমা ফিজার সম্মুখ প্রান্তে এখানে মসজিদ আছে, মসজিদের পাশেই স্পোর্টস গার্ডেনের অবস্থান। ক্যামেরার সম্মুখ প্রান্তে দেখতে পাচ্ছেন মাঠ। সেমিফাইনাল পর্যন্ত শেষ, গড়াবে ফাইনাল। উক্ত ফাইনালে কিন্তু যে খেলবেন চারজন, আটটি টিমে 16 জন প্লেয়ার খেলবে যতটুকু আমরা জানি। যারা আমাদের সাথে বিভিন্ন জায়গা থেকে যুক্ত হচ্ছেন, অভিনন্দন, শুভেচ্ছা জানাচ্ছি আমি নুমান। ক্যামেরার সম্মুখ প্রান্তেই দেখতে পাচ্ছেন স্পোর্টস গার্ডেনের ব্যাডমিন্টন কাপ আজকে যেখানে সম্পন্ন হওয়ার পথে, সেই মাঠ যেখানে কিন্তু অনেকে অংশগ্রহণ করেছেন। কেউ বা সেমিফাইনাল পর্যন্ত আসতে আসতে নিজেকে টিকিয়ে রাখতে পারেননি, হেরেছেন, বিদায় নিয়েছেন। তবে ফাইনাল পর্যন্ত যারা উঠবেন, ফাইনাল হবে। উক্ত ফাইনালে যিনি চ্যাম্পিয়ন হবেন তাকে চ্যাম্পিয়ন কাপ দেওয়া হবে, যিনি রানার্স আপ হবেন ওনাকে মেডেল দেওয়া হবে। তার পাশাপাশি আজকে আফরিন cup badminton tournament 2023 দক্ষিণ সুরমা স্পোর্টস গার্ডেনে সম্পন্নর পথে। স্পন্সর আফরিনস লাইফস্টাইল, রুমানা আফরিন স্পন্সর, কো স্পন্সর এড্রপ, এমনকি ফুড স্পন্সর আফরিন কিচেন্স। ওনার পক্ষ থেকে আয়োজন, পুরস্কার সহ সব কিছু ওনার পক্ষ থেকে, এমনকি কোনো শুভেচ্ছা ফি নাই, এটাই আমরা জানলাম। যারা আমাদের সাথে ছিলেন, ভালো কিছু করুন। শীতের সময় আনন্দ উপভোগ, বিনোদন, এমনকি বিভিন্ন ধরনের নিউজ পেতে আমাদের প্রাইম সিলেটে থাকুন, আমাদের সিলেটি চ্যানেলে থাকুন। সিলেটে আছি, সিলেটেই থাকতে চাই, সিলেট থেকেই সব কিছু তুলে ধরতে চাই। আমি মেডেল পরানোর যে দৃশ্যটা যদি একটু আপনাদের দেখানোর চেষ্টা করি। আমরা দেখতে পাচ্ছি যে উনি মেডেন পরিয়ে দিচ্ছেন অনেককে। এখন পর্যন্ত আর মেডেন পরানি কেউ বাকি রইছে নি? এখানে আয়োজক যারা আছেন, তারা আয়োজন করেছেন। ক্যামেরার সম্মুখ প্রান্তে আপনারা দেখতে পাচ্ছেন যে আসলে রুমানা আফরিন বসে আছেন, এমনকি এখানে চ্যাম্পিয়ন ট্রফি, তার পাশাপাশি খেলোয়াড়দের পক্ষ থেকে ওনাকে একটি সম্মাননা আজকে, যারা খেলোয়াড় হিসেবে এসেছেন তাদের পক্ষ থেকে আফরিন cup badminton tournament 2023 Afrin লাইফস্টাইল স্টুডিওর প্রতিষ্ঠাতা রুমানা আফরিনকে খেলোয়াড়দের পক্ষ থেকে সম্মাননা। উনি আয়োজন করেছেন, এখানে champion runners up পুরস্কার রেখেছেন, এমনকি খেলোয়াড়দের পক্ষ থেকে ওনাকে সম্মাননা দেওয়া হবে, এমনকি যারা ভালো খেলবেন তাদেরকেও কিন্তু এই মেডেন দেওয়া হবে। আপনারা দেখছেন, যারা আমাদের সাথে ছিলেন, যারা দেখেছেন, যারা দেখবেন, যারা শুনেছেন, যারা শুনবেন, যারা কমেন্ট করেছেন, যারা কমেন্ট করবেন, যারা মন্তব্য জানিয়েছেন, যারা মন্তব্য জানাবেন, যারা আমাদের সাথে সবসময় থাকেন, তাদেরকে অবশ্যই অবশ্যই অভিনন্দন। ভালো থাকুন, সুস্থ থাকুন, এই শীতের সময়ে ভালো কোনো আয়োজন করুন। দেখা হবে, কথা হবে অন্য কোনো লাইভে। এর আগ পর্যন্ত ভালো থাকবেন, সুস্থ থাকবেন। বিদায় নিব এখনকার লাইভ থেকে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।